মুহূর্তে আমরা আছি সিলেটের ঐতিহ্যবাহী আলহামরা শপিং সিটির নিচতলায়। তো আলহামরা শপিং সিটির নিচতলায় আসলে ব্যবসা কিভাবে চলতেছে, এর এক দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। তবে আমাদের চোখের সামনে ক্রেতা অনেক কম, কিন্তু বিক্রেতারা প্রচুর আছেন। আমরা ঈদের সময়ে আমরা ভিডিও দিয়েছিলাম আপনাদের আলহামরা এবং city centre, blue water সহ সিলেটের বেশ কিছু মার্কেট থেকে। পরে কিন্তু আমরা এখন পর্যন্ত ভিডিও দেইনি মার্কেটের। আজকে এই শুরু করলাম আলহামরা শপিং সিটি থেকে। নিচতলায় রয়েছে লেডিসদের বিভিন্ন ধরনের item, bag, jewellery, গহনার সেট এবং বাচ্চাদের খেলনার গাড়ি সহ অনেক ধরনের আইটেম রয়েছে। মোটামুটি আমরা আলহামরা শপিং সিটি মার্কেটের প্রশংসা করি এই কারণে, কারণ তাদের মার্কেটের হাঁটাচলার জায়গাটা খোলামেলা প্লেস থাকার কারণে অনেকেই আসতে পারেন এবং খুবই নিরিবিলি পরিবেশে ব্যবসা করা যায়। আজকের এই ভিডিওটি আলহামরা শপিং সেন্টার থেকে আপনাদের জন্য আমরা উপস্থাপন করছি। আপনারা যারা আছেন দেশে বিদেশে, আপনার বাচ্চার জন্য বা আপনার সোনামণির জন্য আপনি গাড়ি ক্রয় করবেন, যে কোনো ধরনের গাড়ি কিন্তু আলহামরা থেকে আপনি কিন্তু ক্রয় করে নিয়ে যেতে পারেন। তাছাড়া আপনার উন্নত মানের ট্রলি, উন্নত মানের ব্যাগ, এগুলো কিন্তু এখানে আছে। এদিকে আপনারা এখান থেকে নিতে পারবেন। কাস্টমারের অবস্থা তেমন একটা ভালো নয়। আমরা মোটামুটি আপনাদেরকে দেখানোর চেষ্টা করছি। এই যে মাহিমা কসমেটিক্স আছে এবং তাদের এখানে নিচতলায় পুরোপুরি কিন্তু বাচ্চাদের বা লেডিসের আইটেম। ভাই সাহেব, বালা নি? কিতা অবস্থা আপনার ব্যবসার? বালা বলতে ঈদর বাজার লাগি গেছে না কিতা? লাগে। চলের নি মোটামুটি না কিতা? কাস্টমার আছইন নি? দেখা যায় নু নিরিবিলি একবারে। বিকালে আইন না নি? বুঝছি, বুঝছি। সন্ধ্যা পর্যন্ত, রাত পর্যন্ত হয়। আপনার তো এগুলা মনে হয় গ্যারান্টিড না নি? যাই হোক, কাস্টমার আসলে সন্ধ্যার পরে অনেকেই আসেন। আর আজকে রোদের তাপমাত্রা 28 ডিগ্রি, যদিও গতকালকে 34 ডিগ্রি, 31 ডিগ্রি ছিল, আজকে কিন্তু 28 ডিগ্রি, অনেক কম আছে। তারপরও গরমের কম নেই, অনেক গরম। 28 ডিগ্রি ডেস্ক। তো মোটামুটি আপনাদের আমরা এই luxury cosmetics, Alhamra shopping city, তাছাড়া এদিকে রয়েছে আরও বেশ কিছু দোকানপাট। নিচের বিষয়টা যেটা আপনারা ভিডিওতে দেখছেন, নিচে লাক্সারি নানি আপনার লাক্সারি কসমেটিক্স কিলা চলের আপনার? এখন কিতা মোটামুটি মার্কেট ব্যবসা আছে নি? ও আইছে। এগুলা বাইরের আইটেম না নি? অন্তে ভিতরে নেটে প্রবলেম করে নি। কি সমস্যা বুঝুক আল্লাহ। যাই হোক, লাক্সারি কসমেটিক্স আপনারা দেখেন, আসলে আলহামরার নিচতলায় কিন্তু অনেক জুয়েলারি দোকান এবং লেডিসের ব্যাগের জন্য বিশাল ব্যবস্থা আছে, বাচ্চাদের খেলনার গাড়ি সহ সব ধরনের আইটেম নিচে কিন্তু পাওয়া যায়। এই বিশাল অবস্থা আলহামরার নিচতলায়। আপনারা যা আছে আমাদের ক্যামেরার সামনেই দেখেন, আমরা সেটা দেখাচ্ছি। তবে মোটামুটি ব্যবসা আছে, একদম খারাপও না, একদম ভালোও না, এভাবেই চলতেছে না নি? একদম খারাপও না, একদম ভালোও না, মোটামুটি চলতেছে। এই লাক্সারি কসমেটিক্স থেকে আমরা বের হলাম। তবে অনেকেই বলছেন যে কাস্টমার আরও পরে সন্ধ্যার মুহূর্তে কিছু কাস্টমার আসবেন, সন্ধ্যার মুহূর্তে ঠান্ডা পড়বে, সেই ঠান্ডায় কিছু কাস্টমার আসবে। তো আমরা সিলেটের ম্যাগাজিন টিভি থেকে সবসময় চেষ্টা করি আপনাদেরকে এই ভিডিওগুলো দেওয়ার জন্য। এখানে আপনার গিফট আইটেম অনেক আছে, গিফট আইটেমের জন্য কিন্তু অনেক বড় বড় দোকান আছে। পুষ্পা কসমেটিক্স, কসমেটিক্সের পাশাপাশি গিফট আইটেম আছে। আপনারা দেখেন যে গিফট আইটেমের অনেক জিনিস আছে, বা বাচ্চাদের খেলনার অনেক উন্নত মানের রিমোট বা মোটরের গাড়িগুলো আছে, যেগুলো বিশেষ করে আপনাদের বাচ্চাদের জন্য প্রয়োজন হয়। এদিকে আমরা আপনাদেরকে দেখাই সিমপেক্স। এখানেও অনেক ঘরের কাপ বা চা এগুলো খাওয়ার জন্য বা নাস্তা দেওয়ার জন্য কিন্তু বিশাল দোকান রয়েছে আপনাদের। আপনারা দেখেন কাপ, পিরিচ এগুলো। আর সুন্দর সুন্দর আইটেম আছে। চাচা, বালা নি বা? চলের উলে নি আপনার? মোটামুটি চলের না নি? অনেক ভালো ভালো দেশি বিদেশি ব্র্যান্ডের জিনিস আছে, যেগুলো আপনারা ঘরকে সাজানোর জন্য আপনাদের প্রয়োজন, আপনারা প্রয়োজন মনে করেন, আপনারা এগুলো দেখতে পারেন। তো কাস্টমার বিশেষ করে ধীরে ধীরে আসতেছেন এবং আসবেন। কাস্টমারের আনাগোনা রয়েছে সিলেটের আলহামরাতে। আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে। আশা করছি আপনারা যারা আছেন, আপনারা আমাদের সাথে থাকুন এবং উপভোগ করুন আমাদের আজকের ভিডিও সিলেটের ম্যাগাজিন টিভি থেকে। ভাইসাব, কিছু কিনতা নি? তো ছোট্ট এই ভিডিওটি আমরা আলহামরা শপিং সিটির নিচতলা থেকে আপনাদের জন্য উপস্থাপন করছি। ডেক, বাসন, কাপ, ফ্রিজ, আপনার ঘর সাজানোর জন্য সিরামিকের অনেক কিছু আছে, ভালো ভালো আইটেম। কিতা অবস্থা ভাইসাব? কিতা ব্যবসা আছে নি কিছু? মোটামুটি। আপনার তো তা বাইরের আইটেমগুলো বেশি মনে হয়। অনেক সুন্দর সুন্দর কাপ, ফ্রিজ, ঘরের জন্য বা রান্নার হান্ডি, বাসন, অনেক কিছু আছে। এগুলো আলহামরা নিচতলায় আপনারা আসলে পাবেন। সব ধরনের আইটেম আছে আপনার ঘরে সাজানোর জন্য বা ঘরকে সুন্দর করার জন্য। আপনাদের অনেক ধরনের আইটেম, বাইরের আইটেম, দেশি আইটেম, এগুলো আছে। আপনারা চাইলে এখান থেকে আলহামরাতে এসে ক্রয় করে নিতে পারেন আপনার পছন্দের। এই যে কাপ পিরিচ আছে, ডিনার সেট বা পুরো সেটও তো দেওয়া যায় না নি? হ্যাঁ, হ্যাঁ, এখন ভালো চলে এগুলো, এগুলোর দাম মান দিলে অনেকেই পছন্দ করেন। তা আমরা যদি সময় হয় পরে একদিন এসে আলাদা করে কোনো দোকান থেকে আপনাদের জন্য আলহামরার একটা ভিডিও দেব। আপনারা অবশ্যই আমাদের সাথে আছেন, সাথে থাকবেন। সিলেটের magazine YouTube channel সব সময় আপনাদের সাথে। তা এগুলা কত পড়ে পুরা সেট? এটা 35,000 আছে। হ্যাঁ, কত পিসে? 52 পিস। কতটা? 33? 35। 35। 52 পিস আর 52 পিস। 52 পিস, হ্যাঁ? 35,000। 35,000। 25,000। এগুলো সম্পূর্ণ সিরামিক, সিরামিকের। Export quality. Export quality. তাই অনেক উন্নত মানের মাল আছে এখানে, আপনারা একদম লন্ডন আমেরিকাতে। আচ্ছা, আচ্ছা, আচ্ছা। আর এই জার্মান হান্ডির মাঝে এগুলা তো এটা আছে, বিডি কোর আছে, উইকো আছে। আচ্ছা, আচ্ছা। নন স্টিকও আছে। আপনাদের দোকানের নামটা কি? Star ceramic. Eastern ceramic. ও, ইস্টার্ন। আমরা হয়তো অন্য একদিন ছোট একটা ভিডিও দেব। পুরাতন দোকান এটা। ও, এটা পুরাতন নি? অনেক পুরাতন দোকান। আচ্ছা, আচ্ছা, আচ্ছা। তাইলে অন্য একদিন এই অফার একটা দিমনে আলাদা করিয়া, নাম্বার টাম্বার দিয়া, সবগুলা দিয়া। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। হ্যাঁ, হয়। আপনারা দেখছেন যে আমরা আলহামরার নিচতলায় আছি। নিচতলা থেকে আপনাদেরকে এই ছোট্ট ভিডিওটি উপস্থাপন করছি। তো যাই হোক, ছোট্ট ভিডিওটি দিলাম এই কারণে, কারণ মার্কেটের ঈদের সময়, মোবাইলও দিলাম আরে। ঈদের সময় আমরা আলহামরার কাপড়ের বাজার বা লেহেঙ্গা দ্বিতীয় তলা, তিন তলা, ইউটিউবে তৃতীয় তলা পর্যন্ত আমরা আপনাদেরকে দেখিয়েছিলাম। আর এই মুহূর্তে আমরা নিচতলার যে অবস্থা আছে সেটা আমরা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। তা আপনারা আসবেন অবশ্য, আসার পরে আমরা ইনশাল্লাহ আপনাদেরকে, আপনাদের কাজে লাগবে, কারণ আপনার জন্য সব ধরনের জিনিসপত্র নিচে রয়েছে আপনার ঘর সাজানোর জন্য। ওটা ধরো, আমি দিলাম। বুঝছো? আমরা এই তো পুরা কাপড়। অনেক দোকান আছে। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি সিলেটের ম্যাগাজিন টিভি থেকে। নিচে গিফট আইটেম সহ বিভিন্ন আইটেম রয়েছে, সেই আইটেমের উপরে একটি ভিডিও আমরা আপনাদের কাছে উপস্থাপন করলাম। দেশ বিদেশে যারা আছেন ভাই বন্ধুরা, অবশ্যই সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন এবং আমাদের আজকের যে video Alhamra shopping city থেকে আপনাদেরকে সরাসরি নিচে যে আইটেমগুলো আছে সেগুলো আপনাদেরকে আমরা তুলে দিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। সিলেটের ম্যাগাজিন টিভি থেকে সবসময় আমরা আপনাদেরকে সময় উপযোগী ভিডিও দিয়ে যাই। দীর্ঘ দিন বিরতির পর আবারও মার্কেটের ভিতরে আলহামরা শপিং সিটির নিচতলার অবস্থান এবং পরিস্থিতি আপনাদের কাছে সরাসরি আমরা তুলে দেওয়ার চেষ্টা করেছি এবং সেই চেষ্টায় আছি ইনশাআল্লাহ। দেশে বিদেশে যারা আছেন কিছুটা হলেও জানতে পারবেন বর্তমান মার্কেটের অবস্থা এবং পরিস্থিতি সিলেটের ম্যাগাজিন টিভির মাধ্যমে, আমরা সেটাই বিশ্বাস করি। কিতা বা চলের নি ভাই সাব ব্যবসা? বিউটি কসমেটিক্স আছে নি মোটামুটি, না কমে গেছে? চলের না নি? আচ্ছা, আচ্ছা। যাই হোক, মোটামুটি চলতেছে, তেমন ভালোও না, তেমন খারাপও না, এরকম একটা অবস্থার মধ্যে আছে তারা। আমরা যারা আছেন, আমার প্রবাসের ভাই বন্ধুরা, আপনারা হয়তো আপনাদের প্রিয় মার্কেট আলহামরা বা সিলেটের এই মার্কেটটি আলহামরা আপনারা দেখছেন, আপনাদের অনেকেরই ভালো লাগবে, অনেকেরই ভালো লেগেছে, সেটা আমি বিশ্বাস করি সিলেটের ম্যাগাজিন টিভি থেকে। তো মোটামুটি আমরা নিচতলার যে পুরোপুরি অবস্থানটা আমরা আপনাদের কাছে তুলে দিয়েছি। অবশ্য কেমন চলছে তাদের ব্যবসা বাণিজ্য, সেই বিষয়টি আমরা জানানোর চেষ্টা করলাম। আপনারা দেশ বিদেশে যারা আছেন অবশ্যই আমাদের সাথে থাকবেন এবং উপভোগ করবেন আমাদের আজকের ভিডিও সিলেটের ম্যাগাজিন টিভি থেকে আলহামরা শপিং সিটির অবস্থা এবং পরিস্থিতি। দর্শক, আজকের এই ভিডিওটি আপন কসমেটিক্স, জুয়েলারি এবং এদিকেও আরও কয়েকটি দোকান আছে। তো মোটামুটি নিচতলার পুরো ভিডিওটি আমরা আপনাদের কাছে উপস্থাপন করলাম। আস্তে আস্তে বুঝছেন? এদিকে আমরা বাচ্চাদের যে খেলনার গাড়িগুলো আছে, সেগুলো সম্পূর্ণভাবে এদিকে রাখা আছে। আপনারা এগুলো দেখছেন যে অনেকেই খেলনার গাড়িগুলো কিনতে চান বা কিনেন। তো প্রিয় দর্শক, আজকের দিনের তাপমাত্রা, রোদের তাপমাত্রা ছিল 28 ডিগ্রি, গতকাল ছিল 31, এর আগে ছিল 34, তো মোটামুটি কমছে। আমরা আজকের সিলেটের আলহামরা শপিং সিটির যে অবস্থা, আমরা সেটা আপনাদের কাছে উপস্থাপন করলাম সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। ব্যবসা বাণিজ্য, cosmetics, jewellery, bag, এগুলোর দোকান হচ্ছে এই নিচতলায়। কিতা অবস্থা, ব্যবসা আছে নি? বোম্বে কসমেটিক্স, কিতা অবস্থা? চলের নি মোটামুটি? কাস্টমার কিতা তুলনামূলকভাবে আছে না আরো কম? বাইরের মানুষ আছে নি দেশো না কিতা? কমে গেছে না নি? আচ্ছা, আচ্ছা। আর এটা আলহামরার প্রথম দোকান, ঢুকেই নিচতলায় মানে বোম্বে কসমেটিক্স, এই দোকানটি রয়েছে এটা। আমরা সেটা আপনাদের কাছে উপস্থাপন করলাম। পাশাপাশি এখানে আরেকটি দোকান আছে, আপনারা দেখছেন যে আপন কসমেটিক্স। আমরা আপন কসমেটিক্সের এই যে বিষয়টি আমরা আপনাদের কাছে উপস্থাপন করলাম। তো আপনারা যারা আছেন অবশ্যই আসতে পারেন সিলেটের এই আলহামরা শপিং সিটির নিচতলায়। আমরা সবসময় চেষ্টা করি আপনাদের কাছে এই ভিডিওগুলো উপস্থাপন করতে। তো আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে আমরা বাইরে চলে আসলাম। আলহামরা শপিং সিটির নিচতলা পুরোপুরি আজকে আপনাদেরকে দেখালাম যে এখানে কি কি জিনিসপত্র রয়েছে, এটা আপনারা দেখেছেন, বুঝেছেন এবং আপনারা চাইলে কিন্তু আসতে পারেন। নিচে একদম বাচ্চাদের থেকে শুরু করে মহিলাদের কসমেটিক শুরু করে খেলনার গাড়ি সহ অনেক আইটেম রয়েছে যেগুলো আপনি ক্রয় করতে পারেন। তো আজকের দিনের তাপমাত্রা, বাইরে আমরা চলে আসছি আলহামরা শপিং সিটির সম্মুখে জিন্দাবাজার। এই যে দেখেন জিন্দাবাজারের যে রাস্তার অবস্থা, পুরোপুরি রাস্তার অবস্থাটা আমরা তুলে দিলাম এই মুহূর্তে। বন্ধু, তুমি ভালা আছো? কই আছলায়? আচ্ছা, আচ্ছা। ওকে। তো যাই হোক, প্রিয় দর্শক, আলহামরা শপিং সিটি থেকে আমরা আমাদের আজকের এই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আজকের দিনের অবস্থা এবং পরিস্থিতি, আজকের মার্কেটের অবস্থা এবং পরিস্থিতি, ঈদের পরে মার্কেটগুলো কেমন চলছে সেই বিষয়গুলো আমরা আপনাদের কাছে তুলে দেওয়ার চেষ্টা করছি এবং জানিয়ে দিলাম আজকের দিনের রোদের যে তাপমাত্রা ছিল 28 ডিগ্রি, আপনারা সেটাও জেনে ফেললেন। তো সব মিলিয়ে আমাদের আজকের ভিডিওটি ছিল সিলেট শহরের মার্কেট এবং মার্কেটের অবস্থা, রাস্তাঘাটের অবস্থা এবং সিলেটের আলহামরা শপিং সিটির অবস্থা। নিচে রয়েছে তাদের নিজস্ব আন্ডারগ্রাউন্ড। আপনারা দেখেন যে নিচে পুরোপুরিভাবে আন্ডারগ্রাউন্ড রয়েছে। তো আমরা গাড়িটা আন্ডারগ্রাউন্ডে রেখে আসছি, আমরাও চলে যাব নিচে। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি। আপনারা সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন। আল্লাহ হাফেজ।